আসসালামু আলাইকুম ভিউয়ার্স, গুয়াহাটি থাকিয়া যাবার পথে বর্তমানে আছি আমরা লাটুমবাইত, আমার বইনর বাসাত, সারার হুরু বইন তান বাসাত। অউ দেখো আমার বাইগনা একটা, আর অউ একটা, দুইটা বাইগনা। আর তো বইনে না আইলে মানইন না ইনো, বইনর জামাইয়ে না আইলে মানইন না। বরাক কণ্ঠ টিমরে তাইন তাইন থুড়া বাসারগু ভাত খাওয়াইতা। সুযোগে পাইলিছইন হিসাবে না ভাত খাওয়াইয়া দিলে মানইন না। ইলা সুযোগ পাইন না। ইলা সুযোগ হকলে পাইন না। এক সুযোগ সুবিধা পাইলিছইন হিসাবে আর তো ছাড়িয়া দিতরা না। চাইলাম, বহুত চেষ্টা করলাম, আমরা খাইতাম না, যাইতাম গিয়া। টোটাল মানানি গেছে না এরারে। আর তো বাইগনা বেজার, এমনে তো ভিডিও গুটা লাগানি, আর যদি বাইগনা বেজার অই যায়, কিতা অবস্থা অইবো, এই কাজে টেকা অবস্থা টেকা অবস্থা কও কিতা অইতো। আজকে এক সুযোগে আমরা দিলওয়ার ভাইর বইনর বাড়ি আইছি, তান তো বইনর বাড়ি মানে আমরা সবরউ বইনর বাড়ি। ইনো এত বাইগনা পাইলাম দুইজন, আরো মেহমান অকল আছইন, বইনর জামাই পাইছি, সবরে পাইছি। তেউ খানি রেডি অই যার, তখন আমরা খাইলিমু, খাইয়া আবার রওনা দিয়া মোটামুটি রাইত গিয়া বাড়িত পৌঁছিতে লাগে। কিতা খাইতায় আবুল? আবুলে না কইলে খাইতায় নায়। আবুল, লুকমান তারা কইছইন খাইতা নায়, যে আমরা দেখমু খানি শুরু অউক, কে খায় না, কে না। আর মুই তো খানিত রাজি আছে, তাই খানি না করে না, এক বাকি বলা। না, আমি খানি না করি না। খানির বেলায় আরে জি না শব্দটা একবার। জি না শব্দটা তানোর আয় না। আমি খাই কিন্তু থুড়া কম খাই আর কি। খরুল ভাইয়ে জি না শব্দটা কইন না, কিন্তু আইজ আমার বেলায় জি না কইতরা কিতা লাগি, তাও বুঝবায় না। আমি কইছি অনো আও, খাও, ইয়ান খালি না না করইন। না, ইটা তো নিজর বইন আনিছে, এর কষ্ট দিতাম না। আর অন্য কোনো জায়গায় তো আর ইটা তো নিজর না, যেন খাবাই লাগে। কইছিলাম খাইতাম না, বুঝছইন না নি? কিন্তু কুটুমে মানইন না, না খাইয়া অয় না। অউ কথা রাখতে গিয়া থুড়া চাইট্টা খাইলাম, আর তাইন তো আর খানি খাইয়ারলে আর উঠতা মনে কয় না, বুঝছইন না নি? কন্টিনিউ আছইন। তাইন এখনো খাইতরা। এনে খাউক্কা, আমি আর ডিস্টার্ব দিয়ার না, আমি এই হইতে রইছি, বুঝছইন না নি? আর আমরাও বার অইযিমু ইন থাকি 5-10 মিনিটর ভিতরে। আর বার অইয়া ইনশাল্লাহ বাড়িত যাইমু গিয়া 2টা 2:30টার সময় গিয়া পৌঁছি যাইমু। তো দোয়া করবা যাতে ভালা ভালা গিয়া পৌঁছতাম পারি। আর নেক্সটে তো নাটক একটা শুটিং করছি, আগামী শুক্রবারে আপলোড দিমু ইনশাল্লাহ, দেখবা। আর আমরার লাগি দোয়া করবা। তো আজকের লাগি থাকউক অতটুকু, আর নেক্সটে আবার দেখা অইবো ইনশাল্লাহ।